മഹാലക്ഷ്മിപ്രദായിനി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, ലക്ഷ്മിപ്രദായിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, ജയ ഓം ജയ ഓം ജയ ഓം, സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, ലക്ഷ്മി ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, ഓം സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, ഓം സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, ഓം സുഹാസിനി നമഃ, മംഗളപ്രദായിനി നമഃ, ഓം സുഹാസിനി നമഃ, ലക്ഷ്മി നമഃ, മംഗളപ്രദായിനി നമഃ, ഓം నమః, లక్ష్మీ నమః, మంగళప్రదాయ నమః. అమ్మ దుర్గమ్మ, నీకోసం చాలా ఓం సుహాసిని నమః, లక్ష్మీ నమః. మంగళప్రదాయిని నమః. ఓం సుహాసిని నమః, లక్ష్మీ నమః, మంగళప్రదాయిని సుహాసిని నమః, లక్ష్మీ నమః, మంగళప్రదాయిని నమః. జై భవాని. ఓం సుహాసిని నమః, లక్ష్మీ నమః, మంగళప్రదాయిని నమః. ఓం సుహాసిని నమః, లక్ష్మీ నమః, మంగళప్రదాయిని నమః. ఓం సుహాసిని నమః, లక్ష్మీ నమః, మంగళప్రదాయిని. చూడు, లంచగొండితనం కాకపోతే తల్లి అని అంటే అన్నీ అన్నట్టు. అన్నీ మనం అడగాల్సిన పని. జై భవాని.